잠시 빌려 쓰고 가는 인생 근심과 걱정으로 채우지 마라. 사람들은 흔히 자신의 삶이 영원히 지속될 것처럼 믿으며 살아갑니다. 마치 이 육신과 재물이 태어날 때부터 내 것이었고 영원히 내 손안에 머물 것이라 착각하며 하루를 보냅니다. 하지만 보십시오. 내 몸이라 믿었던 육신은 세월의 흐름 앞에 무너지고 내 것이라 움켜쥐었던 것들은 모래알처럼 손가락 사이로 빠져나가지 않습니까? 이 집착이 낳은 결과는 오직 타는 듯한 갈증과 깊은 근심뿐입니다. 지금 당장 이 착각의 고리를 끊어내지 않는다면 남은 인생의 여정은 빌려온 것을 지키려 애쓰는 고통의 연속이 될 것입니다. 더 늦기 전에 잠시 머물다 가는 이 여행의 본질을 직시해야 합니다. 일부, 잠시 빌려 입은 이 몸에 영원한 것은 없음을, 어느덧 거울 속에 비친 자신의 모습이 낯설게 느껴지는 순간이 찾아옵니다. 팽팽했던 피부에는 세월의 흔적이 깊게 패고 검었던 머리칼은 어느새 설이 맞은 풀잎처럼 하얗게 변해버렸습니다. 분명 어제와 같은 나이인데 몸은 예전 같지 않고 여기저기 삐걱거리는 통증이 삶의 고단함을 일깨워줍니다. 사람들은 이를 슬퍼하며 지우려 애쓰지만 정작 그 고통이 어디서 오는지 깊이 들여다보지 않습니다. 당신은 진정으로 이 몸의 주인입니까? 만약 당신이 이 몸의 주인이라면 왜 늙어가지 말라고 명령하지 못하십니까? 왜 아프지 말라고 다그쳐도 몸은 당신의 말을 듣지 않는 것입니까? 우리가 내 몸이라 부르는 이 육신은 사실 대자연에서 잠시 빌려 입은 낡은 외투와 같습니다. 흙과 물과 불과 바람의 기운이 인연에 따라 잠시 뭉쳐져 있는 것일 뿐, 본래부터 당신의 것은 아무것도 없었습니다. 먼 길을 떠나는 나그네가 하룻밤 묵어가는 여관방을 내 집이라 고집하며 수리하느라 밤을 지새우는 것과 무엇이 다르겠습니까? 여관방의 주인은 따로 있고 나그네는 날이 밝으면 그곳을 떠나야만 합니다. 우리는 이 명백한 사실을 외면한 채 빌려온 옷이 낡아가는 것을 보며 절망하고 그것을 영원히 지키려 근심의 성벽을 쌓습니다. 잠시 눈을 감고 거칠어진 호흡을 가만히 지켜보십시오. 들어오고 나가는 숨조차 당신이 마음대로 소유할 수 있는 것이 아님을 느껴보십시오. 숨을 들이마셨으면 반드시 내뱉어야 하듯 이 몸 또한 언젠가는 대지로 돌려주어야 할 대여물에 불과합니다. 이 사실을 온전히 받아들일 때 비로소 당신을 짓누르던 무거운 집착의 짐이 가벼워지기 시작합니다. 영원하지 않은 것을 영원하게 만들려는 헛된 노력을 멈추십시오. 그제야 비로소 낡아가는 육신 너머의 평온한 풍경이 눈에 들어오기 시작할 것입니다. 강물이 흐르듯 세월이 흐르는 것은 자연의 섭리이며 그 흐름을 거스르려 할 때 고통은 시작됩니다. 많은 이들이 육신의 쇠락을 인생의 끝이라 여기며 탄식하지만 사실은 빌린 물건을 원래의 자리로 돌려주는 과정일 뿐입니다. 당신이 이 세상에 올 때 가지고 온 것이 무엇이며 갈 때 가져갈 수 있는 것이 무엇인지 스스로에게 물어보십시오. 빈손으로 와서 인연의 가닥을 따라 잠시 머물다 가는 이 길 위에서 우리는 너무나 많은 것을 내 것이라 부르며 스스로를 옥죄고 있습니다. 지금 이 순간 당신이 느끼는 몸의 통증과 쇠약함은 당신을 괴롭히려는 것이 아니라 이제 그만 무거운 짐을 내려놓으라는 자비로운 신호입니다. 이 몸이 잠시 머무는 정거장임을 깨닫는 순간 당신을 괴롭히던 수만 가지 걱정 중 절반이 사라질 것입니다. 그렇다면 우리가 내 것이라 믿고 평생을 바쳐 모아온 수많은 물건과 명예는 과연 누구의 것입니까? 2부, 내 것이라 착각한 것들이 남긴 깊은 흉터. 살면서 우리는 얼마나 많은 것을 손에 넣기 위해 분투합니까? 더 넓은 집과 화려한 옷 그리고 남들이 부러워할 만한 이름들을 얻기 위해 인생의 후반전까지 소중한 시간을 모두 바칩니다. 그것들을 손에 넣었을 때의 기쁨은 잠시뿐이며 이내 더 큰 것을 갈구하거나 혹시라도 잃어버릴까 노심초사하는 마음이
독처럼 퍼져나갑니다. 자세히 들여다보십시오. 우리가 얻었다고 믿는 그 모든 것들이 진정으로 우리를 행복하게 만들었습니까? 아니면 그것들을 지키기 위해 당신의 마음이 감옥에 갇혀버린 것은 아닙니까? 세상의 모든 물건은 인연에 따라 잠시 당신 곁에 머물다 가는 손님에 불과합니다. 잠시 빌려 쓰는 물건을 내 것이라 고집하며 움켜쥐는 순간 고통은 시작됩니다. 손바닥에 꽉 쥐고 있는 날카로운 칼날을 내 것이라고 우기며 놓지 않는 것과 무엇이 다르겠습니까? 칼날을 세게 쥐면 쥘수록 당신의 손바닥에는 깊은 흉터만이 남을 뿐입니다. 그 흉터는 물건이 남기는 것이 아니라 그것을 소유하려 했던 당신의 집착이 남기는 것입니다. 사람들은 재물을 잃었을 때 하늘이 무너지는 듯 통곡하지만 사실은 원래 주인 없는 물건이 제자리로 돌아간 것일 뿐입니다. 당신이 태어날 때 가지고 온 재산 목록이 한 줄이라도 있었습니까? 인생의 긴 여정을 마치고 돌아갈 때 가지고 갈 수 있는 금부치가 단 하나라도 있습니까? 빈손으로 왔음을 잊어버린 채 채워지지 않는 항아리에 물을 붓듯 소유의 갈증을 달래려 애쓰는 모습이 참으로 안타깝습니다. 그 갈증은 외부의 채움으로 해결되는 것이 아니라 내면의 비움을 통해서만 해소될 수 있습니다. 잠시 가던 길을 멈추고 당신의 방을 둘러보십시오. 당신을 위로해 줄 것이라 믿고 사모았던 물건들이 오히려 당신의 숨통을 조이고 있지는 않습니까? 물건 하나를 얻으면 그 물건을 돌보아야 할 걱정 하나가 덤으로 따라오는 법입니다. 100가지 물건을 가진 자는 100가지 근심을 머리에 이고 사는 것과 같습니다. 진정한 풍요는 많이 소유하는 데 있는 것이 아니라 적게 가지고도 만족할 줄 아는 마음에 있습니다. 인연이 다해 떠나가는 물건을 향해 손을 흔들어 줄 수 있는 여유를 가지십시오. 그것이 당신의 명예든 권력이든 혹은 사랑하는 물질이든 상관없습니다. 오고 감에 의연해질 때 당신의 마음에는 비로소 그 어떤 흉터도 남지 않게 됩니다. 집착의 손을 풀고 나면 비로소 당신의 손은 자유로워지며 세상의 진정한 아름다움을 어루만질 수 있게 됩니다. 비워진 그 자리에 비로소 평온의 햇살이 스며들기 시작합니다. 하지만 우리는 여전히 눈앞의 물질보다 더 무서운 것에 마음을 빼앗긴 채 살아갑니다. 그것은 바로 보이지 않는 시간이라는 환상입니다. 3부 아직 닿지 않은 시간에 저당 잡힌 오늘의 평온. 사람들의 머릿속은 언제나 오지 않은 내일에 대한 걱정으로 가득 차 있습니다. 아직 일어나지 않은 일을 미리 앞당겨 괴로워하며 정작 소중한 오늘을 제물로 바치고 살아갑니다. 당신은 오늘 하루 온전히 현재에 머물러 본 적이 있습니까? 식사를 하면서도 마음은 내일의 일을 걱정하고 길을 걸으면서도 어제 못다한 말들을 되새기며 스스로를 괴롭히고 있지는 않습니까? 우리의 마음은 마치 길들여지지 않은 원숭이처럼 과거와 미래를 쉼없이 오가며 고통의 씨앗을 뿌립니다. 생각해 보십시오. 당신이 그토록 걱정했던 수많은 일들 중에서 실제로 일어난 일은 과연 몇 가지나 됩니까? 설령 그 일이 일어났다 하더라도 당신의 걱정이 그 문제를 해결하는 데 단 한 걸음이라도 도움이 되었습니까? 근심은 내일의 슬픔을 없애주는 것이 아니라 오늘의 힘을 앗아갈 뿐입니다. 우리가 시간이라 부르는 것은 사실 실체가 없는 환상에 불과합니다. 과거는 이미 지나가 버린 기억의 그림자일 뿐이며 미래는 아직 도착하지 않은 안개와 같습니다. 오직 당신이 발을 딛고 서 있는 지금 이 순간만이 유일한 진실입니다. 그럼에도 불구하고 우리는 유일한 진실인 오늘을 외면한 채 실체도 없는 미래의 유령과 싸우느라 진을 다 빼고 맙니다. 이는 마치 있지도 않은 도둑을 잡으려 몽둥이를 들고 밤을 지새우는 것과 무엇이 다르겠습니까? 시간을 저당 잡힌 삶은 결코 평온할 수 없습니다. 아직 닿지 않은 시간에 마음을 빼앗겨 현재의 축복을 놓치는 것은 인생의 가장 큰 낭비입니다. 당신이 지금 마시는 찻잔의 온기나 뺨을 스치는 시원한 바람, 그리고
곁에 있는 사람의 숨소리를 느껴보십시오. 이 모든 경이로운 순간들이 당신의 근심 때문에 빛을 잃고 사라져가고 있습니다. 마음의 눈을 뜨고 지금 이 자리를 보십시오. 어제의 후회는 어제에 두고 내일의 걱정은 내일에 맡겨두십시오. 당신이 짊어져야 할 짐은 오직 오늘이라는 시간뿐입니다. 오늘 하루를 충실히 살아내는 것만으로도 우리의 삶은 충분히 아름답고 숭고합니다. 미래를 위해 오늘을 희생하는 삶을 멈출 때 비로소 진정한 자유가 시작됩니다. 내일의 태양은 내일의 인연에 따라 떠오를 것이니 당신은 그저 지금 이 순간의 평온을 누리기만 하면 됩니다. 그토록 무거운 걱정의 보따리를 내려놓고 잠시 숨을 고르십시오. 비워진 마음자리에는 이미 모든 해답이 들어 있습니다. 하지만 우리는 여전히 무언가를 움켜쥐어야만 안심이 된다는 강박에서 벗어나지 못합니다. 그 손을 펴는 것이 얼마나 큰 지혜인지 아직 깨닫지 못했기 때문입니다. 4부 손바닥을 펴야만 느낄 수 있는 산들바람의 지혜. 세상 사람들은 무엇이든 꽉 움켜쥐어야만 내 것이 된다고 굳게 믿으며 살아갑니다. 행복도 사랑도 재물도 마치 도망가는 짐승을 붙잡듯 온 힘을 다해 손아귀에 넣으려 애를 씁니다. 하지만 잠시 멈추어 당신 등의 손바닥을 가만히 들여다보십시오. 무언가를 얻기 위해 주먹을 꽉 쥐었을 때 당신의 손안에 남는 것은 무엇입니까? 오직 긴장된 근육의 떨림과 손톱이 살을 파고드는 고통뿐이지 않습니까? 정작 주먹을 꽉 쥐면 그 안에는 아무것도 담기지 않으며 흐르는 공기조차 머물지 못합니다. 우리가 무언가를 소유하려 할수록 역설적으로 그것으로부터 멀어지는 이유가 바로 여기에 있습니다. 진정한 소유는 움켜쥐는 것이 아니라 온전히 놓아주는 데서 시작됩니다. 손바닥을 활짝 펴보십시오. 그제야 비로소 보이지 않던 산들바람이 손가락 사이를 간지럽히며 지나가는 것을 느낄 수 있습니다. 바람을 소유하려 주먹을 쥐는 순간 바람은 사라지지만 손을 펴고 있으면 온 세상의 바람이 당신의 손을 거쳐갑니다. 인생의 지혜 또한 이와 같습니다. 내 것이라고 고집하며 가두어 두려 했던 마음을 풀어줄 때 비로소 만물이 당신의 내면으로 들어와 숨을 쉽니다. 사람들은 잃어버리는 것을 두려워하여 전전긍긍하지만 사실 잃어버릴 수 있는 것은 처음부터 당신의 것이 아니었습니다. 인연에 따라 잠시 머물다 가는 것을 억지로 붙잡아 두려 하니 마음에는 늘 태풍이 몰아치고 평온할 날이 없는 것입니다. 강물에 배를 띄우고 가만히 흐름에 맡기면 배는 절로 바다에 닿습니다. 노를 저어 거슬러 올라가려 하거나 배를 물가에 묶어두려 고집할 때 비로소 고단함이 시작되는 법입니다. 삶의 긴 여정 속에서 만나는 고통의 대부분은 놓아야 할 때 놓지 못하는 미련에서 비롯됩니다. 과거의 영광이나 상처 혹은 내일의 기대를 손바닥 위에 올려두고 가만히 지켜보십시오. 그것들이 당신의 손 위에서 잠시 머물다 각자의 길을 떠나도록 내버려두는 연습을 하십시오. 비워진 손바닥은 가난한 것이 아니라 온 세상을 담을 수 있는 가장 넓은 그릇이 됩니다. 아무것도 가지지 않았을 때 비로소 모든 것을 누릴 수 있다는 이 역설적인 진리를 깨달아야 합니다. 마음의 주먹을 풀고 세상을 향해 평온한 미소를 지어 보십시오. 당신이 집착을 내려놓는 순간 당신을 괴롭히던 세상의 소란들은 신기하게도 그 기세를 잃고 찾아들 것입니다. 텅 빈 들판에 달빛이 가득 차오르듯 비워진 마음자리에는 비로소 말로 다할 수 없는 고요가 깃들기 시작합니다. 하지만 세상은 여전히 우리를 가만두지 않고 끊임없이 유혹하며 흔들어 놓으려 합니다. 그 거센 풍랑 속에서도 꺼지지 않는 등불을 밝히는 법은 무엇입니까? 5부 세상의 소란 속에서도 흔들리지 않는 내면의 등불. 세상은 잠시도 가만히 있지 않고 당신의 마음을 흔들어 놓으려 합니다. 남들의 시선과 평가 그리고 끊임없이 들려오는 소문들에 귀를 기울이다 보면 정작 내면의 목소리는 들리지 않게 됩니다. 사람들은
칭찬 한마디에 구름 위를 걷듯 기뻐하다가도 비난 한마디에 천길 낭떠러지로 떨어지는 고통을 겪습니다. 당신의 평온을 왜 타인의 입술 끝에 맡겨두고 사십니까? 누군가 당신을 비난한다고 해서 당신의 본질이 깎여나가는 것이 아니며, 누군가 당신을 지켜세운다고 해서 당신이 갑자기 성자가 되는 것도 아닙니다. 세상의 평판은 아침 안개와 같아서 해가 뜨면 흔적도 없이 사라질 덧없는 환상일 뿐입니다. 외부에서 들려오는 소란에 마음을 빼앗기는 것은 마치 거센 바람 앞에 등불을 내놓는 것과 같습니다. 바람이 불 때마다 불꽃이 흔들리고 꺼질까 노심초사하며 평생을 불안 속에서 살아가겠습니까? 진정한 지혜는 바람을 멈추게 하는 것이 아니라 등불 둘레에 단단한 유리갓을 씌우는 것입니다. 마음의 중심을 깊게 내린 사람은 세상이 아무리 요동쳐도 그 내면의 등불이 꺼지지 않습니다. 폭풍우가 몰아쳐도 바다 깊은 곳은 고요하듯 당신의 본래 마음 또한 세상의 소란과는 상관없이 늘 평온한 자리에 머물러 있습니다. 잠시 눈을 감고 당신의 내면을 가만히 들여다보십시오. 밖에서 들려오는 소리들을 하나둘씩 지워가며 오직 당신의 숨소리와 심장 박동에 집중해 보십시오. 그곳에 타인의 시선도 없고 비교의 아픔도 없는 오직 당신만의 고요한 영토가 있음을 발견하게 될 것입니다. 우리는 평생 밖으로만 시선을 돌려 행복을 찾으려 했지만 사실 행복의 열쇠는 늘 당신의 가슴 속 깊은 곳에 놓여 있었습니다. 내면의 등불을 밝히는 법은 거창한 수행이 아니라 그저 세상을 향한 욕심을 잠시 내려놓고 스스로를 가만히 지켜보는 것입니다. 비난이 들려오면 그저 소리가 지나가는구나 하고 바라보십시오. 칭찬이 들려오면 그 또한 바람이 스쳐가는구나 하고 웃어넘기십시오. 세상의 기준에 당신을 맞추려 애쓰지 않을 때 비로소 당신은 세상의 주인이 됩니다. 등불이 밝으면 어둠은 절로 물러가듯 마음의 중심이 바로 서면 근심은 발붙일 곳을 잃게 됩니다. 이 고요한 등불을 의지처 삼아 인생의 밤길을 걸어가십시오. 그 어떤 어둠도 당신의 내면에서 뿜어져 나오는 평온의 빛을 가릴 수는 없습니다. 하지만 홀로 서 있는 법을 배웠다 해도 여전히 우리를 붙잡는 질긴 인연의 끈들이 남아 있습니다. 그 인연들을 어떻게 바라보아야 진정으로 자유로워질 수 있겠습니까? 육부, 강물처럼 흘러가는 인연을 억지로 붙잡지 마십시오. 살면서 가장 우리를 깊게 핥히고 지나가는 것은 사람과 사람 사이의 일입니다. 오랜 세월을 함께하며 영원할 것 같던 인연이 어느 날 모래성처럼 허물어질 때 우리는 가슴을 치며 괴로워합니다. 나에게 그토록 소중했던 사람이 등을 돌리거나 먼저 세월의 강을 건너갈 때 느끼는 그 상실감은 무엇으로도 채워지지 않는 구멍이 되어 남습니다. 우리는 그 구멍을 메우기 위해 떠나간 인연을 붙잡으려 애쓰고 원망하며 소중한 오늘의 평온을 무참히 깨뜨리곤 합니다. 묻고 싶습니다. 당신이 그토록 움켜쥐려 하는 그 사람이 진정으로 당신의 소유입니까? 피를 나눈 자식이라 한들 혹은 평생을 약속한 반려자라 한들 그들의 마음과 생명을 당신이 마음대로 조종할 수 있습니까? 사람과 사람의 만남은 마치 숲속에서 우연히 만난 두 마리의 새가 잠시 같은 나뭇가지에 앉아 쉬어가는 것과 같습니다. 인연이라는 바람이 불어와 잠시 곁에 머물게 했을 뿐 각자의 날갯짓에 따라 떠나가야 할 시간이 정해져 있는 법입니다. 강가에 앉아 흐르는 물을 손으로 떠서 마시는 나그네를 떠올려 보십시오. 그 시원한 물맛에 반해 그 물을 주머니에 담아 평생 간직하려 한다면 어떻게 되겠습니까? 주머니에 갇힌 물은 이내 생명력을 잃고 썩어버리거나 소리 없이 새어나가 버리고 말 것입니다. 강물은 흐를 때 비로소 맑음을 유지하며 그 흐름 속에 몸을 맡길 때에만 우리는 그 시원함을 온전히 누릴 수 있습니다. 인연 또한 이와 같아서 오면 오는 대로 반갑게 맞이하고 가면 가는 대로 순하게 보내주어야 합니다.
억지로 붙잡아 두려는 마음은 상대에게는 족쇄가 되고 당신에게는 씻을 수 없는 상처가 됩니다. 떠나가는 뒷모습을 보며 눈물 찢는 대신 그가 당신 곁에 머물며 주었던 따뜻한 온기에 감사하며 가만히 손을 흔들어 주십시오. 인연이 다했다는 것은 서로가 나쁜 사람이어서가 아니라 그저 서로의 역할이 그 지점에서 끝났음을 의미할 뿐입니다. 꽃이 피면 반드시 지는 것이 자연의 이치이듯 사람의 만남과 헤어짐 또한 거스를 수 없는 섭리입니다. 억지로 끈을 붙잡고 버티느라 당신 등의 손바닥이 피투성이가 되는 것을 더 이상 방치하지 마십시오. 잠시 눈을 감고 당신을 거쳐간 수많은 얼굴들을 떠올려 보십시오. 그들은 모두 당신이라는 인생의 풍경을 채워주러 온 고마운 손님들이었습니다. 손님이 떠날 때 정중히 배웅하는 주인의 마음으로 인연의 흐름을 지켜보십시오. 비워진 그 자리에 또 다른 인연이 깃들 것이며 혹은 당신 혼자만이 누릴 수 있는 고요한 자유가 찾아올 것입니다. 인연에 연연하지 않는 마음이 깊어질 때 당신은 비로소 그 누구에게도 휘둘리지 않는 참된 평화를 맛보게 됩니다. 이제 그만 무거운 인연의 짐을 내려놓고 가벼워진 마음으로 마지막 발걸음을 떼어 보십시오. 우리가 그토록 찾아 헤맸던 삶의 마지막 진실은 과연 어디에 숨어 있습니까? 7부 무거운 짐을 내려놓고 비로소 마주하는 참된 나. 먼 길을 돌아 이제야 비로소 자기 자신이라는 안식처 앞에 서게 되었습니다. 인생의 긴 여정 동안 당신은 얼마나 많은 짐을 등에 지고 가파른 고갯길을 넘어왔습니까? 남들에게 뒤처지지 않으려 짊어진 성공의 짐과 잃어버린 것에 대한 미련의 짐, 그리고 다가올 미래에 대한 두려움의 짐까지 말입니다. 어깨를 짓누르던 그 무거운 가방을 이제 그만 바닥에 내려놓으십시오. 신발끈을 풀고 흙먼지 묻은 발을 씻으며 가만히 자리에 앉아 보십시오. 짐을 내려놓는 순간 당신이 느낀 그 가벼움이야말로 당신이 평생을 찾아 해냈던 행복의 실체입니다. 우리는 그동안 무언가를 더 채워야만 온전해질 것이라 믿었지만 사실 인생은 깎아내고 비워낼수록 본연의 아름다움이 드러나는 조각달과 같습니다. 묻고 싶습니다. 모든 짐을 내려놓고 이름조차 잊어버린 채 홀로 앉아있는 그 자리에 남은 당신은 누구입니까? 돈도 명예도 건강조차 당신의 것이 아님을 알게 된 순간 그 모든 허울 너머에서 여전히 빛나고 있는 존재는 무엇입니까? 그것은 태어난 적도 없기에 죽을 수도 없으며 더러워지지도 않고 줄어들지도 않는 당신의 참된 본성입니다. 잠시 빌려 입은 이 육신이 낡아간다고 해서 당신의 근원적인 생명력이 시드는 것은 아닙니다. 강물이 바다에 닿으면 강이라는 이름은 사라지지만 물의 본성은 결코 변하지 않는 것과 같습니다. 우리는 잠시 인간이라는 옷을 입고 지구라는 행성을 여행하는 위대한 여행자들입니다. 여행자가 호텔의 가구에 집착하지 않듯 이 세상의 것들에 마음을 빼앗겨 스스로를 고통 속에 가두지 마십시오. 이제 당신의 마음은 거울처럼 맑아져 세상의 모든 풍경을 비추되 그 어떤 것에도 물들지 않습니다. 슬픔이 오면 슬픔을 비추고 기쁨이 오면 기쁨을 비추되 인연이 다해 떠나갈 때는 아무런 흔적도 남기지 마십시오. 근심과 걱정으로 가득 찼던 그 마음자리에 비로소 가없는 자비심과 평온함이 샘물처럼 솟아오릅니다. 당신이 평화로우면 당신을 둘러싼 온 세상이 평화의 물결로 넘실거리게 됩니다. 이제 더 이상 밖에서 길을 묻지 마십시오. 당신 자신이 바로 길이며 당신의 마음이 곧 부처의 성품입니다. 잠시 빌려 쓰고 가는 이 소중한 인생의 시간을 근심의 잿빛으로 물들이지 마십시오. 매 순간을 축제처럼 누리고 찰나의 인연을 보석처럼 아끼며 그렇게 가볍게 걸어가십시오. 이 여정이 끝나는 날 당신은 빌려온 모든 것을 원래의 자리로 돌려주며 가장 환한 미소를 지을 수 있을 것입니다. 오늘 이 법문을 들은 모든 인연에게
지혜의 빛이 함께하기를 바랍니다. 당신의 마음 속에 도사리고 있던 불안의 안개가 걷히고 그 자리에 흔들리지 않는 평온의 태양이 떠오르기를 발언합니다. 지나온 삶의 모든 고단함이 깨달음의 밑거름이 되어 당신의 남은 여정이 향기로운 꽃길로 가득하기를 간절히 축원합니다. 세상 모든 존재가 고통에서 벗어나 평온하기를. 당신이라는 존재 그 자체로 이미 충분히 아름답고 존귀합니다. 부디 이 평화를 잊지 마십시오.